사실 수면 문제는요, 다른 건강 문제랑은 조금 다릅니다. 우리가 무릎이 안 좋으면 무릎이 아프다 하고 알 수가 있잖아요. 근데 수면은 자는 동안 일어나는 일이기 때문에 본인이 모르는 경우가 정말 많습니다. 안녕하세요. 신경과 전문의 정민아입니다. 수면 검사를 받으러 오시는 분들이 크게 두 가지로 나뉘시는 것 같아요. 첫 번째는 한 번이라도 푹 제대로 자보는 게 소원이에요 하시는 분들. 두 번째는요, 저는 제가 잘 잔다고 생각해요. 그런데 주변에서 코골이가 너무 심하다고 권유를 해서 그렇게 찾아오시는 경우입니다. 수면다운 검사에 대해서 누가 꼭 받아야 되는지, 또 검사를 받으면 어떤 게 나오는지 싹 다 알아보도록 하겠습니다. 사실 수면 문제는요, 다른 건강 문제랑은 조금 다릅니다. 우리가 무릎이 안 좋으면 무릎이 아프다 하고 알 수가 있잖아요. 근데 수면은 자는 동안 일어나는 일이기 때문에 본인이 모르는 경우가 정말 많습니다. 내가 생각이 너무 많아서 못 자는 건가? 원래 체질인가? 나이 들면 원래 다 그런 거 아닌가? 단순히 잠을 잘 못 잔다고 넘기실 게 아니고요. 내 몸이 제대로 회복하지 못하고 있다는 경고 신호입니다. 잠을 잘 못 자는 게 지속되면 어떤 일이 생길까요? 바로 이 부분이 오늘 영상에서 제일 중요한 부분입니다. 수면 문제를 단순히 피곤함과 연결시키는 분들이 많은데요. 피곤으로 끝나는 게 아니라 전신 건강에 직결되는 문제입니다. 가장 대표적인 게 수면 무호흡증인데요. 자다가 기도가 좁아지거나 막히면서 제대로 숨을 쉬지 못하는 겁니다. 근데 이게 자는 동안 일어나는 일이다 보니까 본인 스스로는 검사를 해보기 전에는 절대 알 수가 없는 겁니다. 왜냐면 잠든 상태에서 벌어지는 일이라서 스스로를 관찰할 수가 없거든요. 본인이 알 수 있는 신호는 몇 개 안 되는데요. 그중 하나가 피로감입니다. 7, 8시간 잤는데도 개운하지 않고 두통이 있고 머리가 멍하고 낮에 참을 수 없이 졸렵다면 그게 본인이 받을 수 있는 거의 유일한 신호예요. 나머지는 옆에서 같이 자는 사람이 말해줘야 알 수 있습니다. 수면 무호흡이 있을 때는요, 공기의 흐름이 끊기니까 혈중 산소가 떨어지고 그때마다 심장이 무리를 하게 됩니다. 그래서 수면 무호흡증을 오랫동안 방치하면 여러 질환으로 이어질 수 있는데요. 실제로 중등도 이상의 수면 무호흡증이 있는 분들은 심혈관 질환이 약 1.8배, 뇌졸중 위험은 그보다 더 높은 약 2배까지나 증가하게 됩니다. 그리고 제가 신경과 의사로서 꼭 강조하고 싶은 부분이 있는데요. 수면의 질이 바로 뇌 건강과 직결된다는 사실입니다. 우리 뇌는 깨어있는 동안 활동하면서 노폐물이 쌓여요. 대표적인 게 베타 아밀로이드 같은 단백질인데요. 알츠하이머 치매와 직접적인 연관이 있는 것으로 알려진 물질입니다. 그런데 우리 뇌는요, 좀 특별하게 두개골 안에 갇혀 있잖아요. 다른 장기와 다르게 노폐물을 청소하는 림프관이 없습니다. 그래서 뇌만의 별도 청소 시스템이 따로 있는데 그게 바로 글림파틱 시스템입니다. 자는 동안 뇌척수액이 뇌를 구석구석 다니면서 이런 노폐물들을 청소하는 거예요. 이 글림파틱 시스템은 우리가 깊은 잠에 들었을 때 비로소 제대로 작동한다는 겁니다. 그래서 수면 무호흡증이나 다른 문제로 잠을 제대로 못 자게 되면 이런 노폐물 청소 과정이 제대로 일어날 수가 없는 거죠. 실제로 최근 메타 분석에서는 수면장애가 있는 분들이 알츠하이머 위험성이 약 1.5배 정도 증가한다는 보고가 있었고요. 2025년 캠브리지 대학교에서 4만 명을 대상으로 한 연구에서도 수면 중에 뇌 청소 기능이 떨어진 분들에게는 향후 치매 발생 위험이 더 증가되는 것이 보고되었습니다. 결국 수면 문제는 좀 피곤하고 많은 게 아니라 심장, 뇌, 더 나아가서 전신 건강에 직결되는 거죠. 이런 문제들을 객관적으로 확인할 수 있는 검사가 바로 수면다운 검사입니다. 쉽게 말하면 잠자는 동안 내 몸 상태를 낱낱이 기록하는 검사인데요. 어떻게 진행되는지 간단하게 설명드릴게요. 보통 저녁 식사하시고 7시에서 8시 사이에 병원으로 방문하세요. 검사 설명 들으시고 내 수면을 기록하는 장비를 머리와 몸통, 손가락에 부착하게 됩니다. 통증은 없고 처음엔 조금 어색할 수 있지만 대부분 금방 적응하세요. 10시쯤 누워서 잠에 드시고 그동안 우리 수면 기사님들이 상주하면서 뇌파, 호흡, 혈중 산소, 심장, 근육 움직임, 그리고 코골이까지 하나하나 기록하게 됩니다. 아침 6시에서 7시쯤에 검사를 끝내고 센서를 다 제거한 뒤 샤워하시고 출근하시면 됩니다. 병원에서 자는데 잘 잘 수 있을까요? 하고 많은 분들이 여쭤보시는데요. 대부분은 충분히 주무시고 진단에 필요한 데이터를 다 확보할 수 있습니다. 이렇게 정말 하룻밤의 데이터로 내 수면이 어떻고 어디가 문제인지를 정확하게 알 수 있는 거죠. 그럼 가장 중요한 질문입니다. 나는 이 검사를 받아야 하는 사람인가? 제가 진료실에서 가장 많이 보는 순서대로 말씀드릴게요. 첫 번째는 코골이나 수면 무호흡증이 의심되는 분들. 본인은 잘 모를 수 있어요. 보통 옆에 분들이 말씀해 주십니다. 자다가 숨을 멈추더라. 코를 골다가 중간에 뚝 끊겼다가 다시 시작한다. 이런 얘기를 들으셨다면 이건 거의 필수입니다.
아까 말씀드린 것처럼 이런 문제가 반복되면 심장과 뇌혈관에 직접적으로 영향을 줘요. 자는 동안 숨이 멈출 때마다 산소 포화도가 떨어지게 되는데 우리 몸은 이걸 비상 상황으로 인식하고 교감신경이 활성화되면서 심장이 빠르게 뛰어요. 동시에 혈관이 수축하면서 혈압이 오르게 됩니다. 이게 하룻밤에 수십 번, 수백 번 반복이 되면 푹 쉬어야 할 밤에 내 심장과 혈관이 쉬지를 못하고 계속 일을 하게 되니까 장기적으로 봤을 때는 고혈압, 부정맥, 그리고 뇌졸중까지도 위험성이 올라갑니다. 특히나 고혈압 있으신 분들, 수면 무호흡이 있으면 이 교감신경계가 끊임없이 자극되니까 혈압이 높게 유지될 수밖에 없어요. 약을 써도 혈압이 잘 안 잡힌다? 수면 무호흡이 숨어있을 가능성을 고려해야 합니다. 두 번째, 충분히 자도 계속 졸려오신 분들. 예를 들면 7시간을 잤는데도 침대에서 일어나는 게 너무 힘든 분들, 오전 첫 회의부터 잠이 쏟아지는 분들, 점심 먹고 나면 무조건 낮잠을 자야지만 버틸 수 있는 분들, 운전 중에 졸음이 쏟아져서 위험했던 적이 있는 분. 이건 잠의 양이 아니라 잠의 질이 문제일 가능성이 높습니다. 겉으론 자고 있지만 수면 구조가 깨져서 사실상 회복을 제대로 하지 못하는 거예요. 이건 본인 스스로는 절대 알 수 없는 부분이에요. 검사를 해봐야 비로소 알 수 있는 영역입니다. 세 번째는 불면증이 오래가는 분들. 불면증은 보통 검사 없이도 치료받는 경우가 있는데요. 문제는 제대로 치료를 받아도 낫지 않는 그런 경우예요. 이런 경우는 사실 단순 불면증이 아니라 다른 수면 장애가 숨어 있을 수도 있거든요. 예를 들어서 이런 케이스가 있었습니다. 단순 불면증이라고 듣고 수면제를 오랫동안 드셨던 분이셨는데 수면 다운 검사를 해보니까 수면 무호흡증이 나온 거예요. 불면증 약 중에서는 수면 무호흡을 오히려 악화시키는 약도 있거든요. 그렇기 때문에 이분은 불면증 약을 먹어도 잘 잘 수가 없었던 거죠. 그래서 내가 불면증이 있고 치료를 받았는데도 효과가 없다 하시는 분들은 수면 다운 검사를 고려해 보시면 좋습니다. 네 번째는 자다가 이상 행동이 있는 분들. 소리를 지르거나 발로 차거나 침대에서 떨어지는 행동을 하시는 분들, 특히 꿈을 행동으로 옮기는 경우에는 단순히 잠꼬대가 아니라 렘 수면 행동 장애일 수 있습니다. 렘 수면은 우리 뇌가 꿈을 꾸는 시간입니다. 이때 뇌교라고 하는 부위에서 우리 몸에 있는 근육들을 싹 다 마비시키는데요. 꿈을 실제로 행동으로 옮기면 위험하니까요. 그런데 렘 수면 행동 장애는 이 시스템이 망가지는 거예요. 그래서 꿈에서 누가 쫓아오면은 말길질하고 소리 지르면서 낙상까지 이어지는 겁니다. 이게 신경과적으로 왜 중요하냐면 이 마비 시스템을 담당하는 뇌관 부위는 파킨슨병이나 루이소체 치매에서 가장 먼저 손상이 시작되는 부위 중에 하나거든요. 그래서 렘수면 행동장애는 단순히 잠꼬대가 아니라 뇌관의 신경퇴행이 시작됐다는 신호일 수 있습니다. 특히 50대 이상이시라면 꼭 검사 받아보시기를 추천드립니다. 다섯 번째는 치매 가족력이 있거나 본인의 인지 기능이 걱정되는 분. 이건 좀 새로운 내용일 수 있는데요. 최근 연구들에서 수면의 질이 치매와 직접적인 연관이 있을 수 있다는 게 계속 밝혀지고 있습니다. 부모님이나 가까운 친척 중에서 치매 환자가 있거나 본인이 최근에 기억력이 떨어지는 것 같다고 느끼시는 분, 50대 이후에 인지기능 저하가 걱정되는 분이라면 수면 검사가 예방의 첫 단계가 될 수 있습니다. 수면 무호흡이나 수면 구조 문제를 일찍 발견해서 치료하면 뇌의 청소 시스템인 글림파틱 시스템이 제대로 가동되면서 인지기능 보호에 도움을 줄 수 있습니다. 지금까지 수면 다운 검사가 꼭 필요한 5가지 케이스를 이야기했는데요. 수면은 전신 건강에 영향을 미치지만 특히나 뇌 건강에 직결되는 문제이기 때문에 우리가 마치 건강검진을 하듯 내 수면의 질을 체크하기 위해서 수면 다운 검사를 고려해 보시면 도움이 많이 되실 겁니다. 수면 다운 검사에 대해 더 궁금하신 점이 있다면 댓글로 남겨주세요. 지금까지 신경과 전문의 정민아였습니다. 오늘도 편안한 밤 되세요.